మహబూబాబాద్ పార్లమెంటు పరిధిలోని ములుగు జిల్లా మంగపేట శనిగకుంట గ్రామంలో అగ్ని ప్రమాదాల్లో దగ్ధమైన ఇండ్లను సందర్శించి బాధితులను పరామర్శించి టీఆర్ఎస్ పార్టీ జిల్లా అధ్యక్షులు మహబూబాబాద్ పార్లమెంటు సభ్యురాలు మాలత్ కవితమ్మ, ములుగు జెడ్పీ చైర్మన్ కుసుమ జగదీశ్రావు, స్థానిక తెరాస నాయకులు, కార్యకర్తలు, ప్రభుత్వ అధికారులు తదితరులు పాల్గొన్నారు. ఎందుకంటే ఎండాకాలం కదా కొద్దిగా సెట్ అయ్యే వరకు చూసిన మేము కూడా ఏం అధైర్యపడొద్దు, మీకు కావాల్సిన అన్ని వసతులు అన్ని ఏర్పాటు చేస్తాం. భయపడకండి, మీకు ఏం కాదు. ప్రభుత్వ పరంగా